เรื่องอื่นมีตั้งเยอะตั้งแยะ เป็นหยังเจ้าคือบ่ออกมาเว้า คือยกประเด็นเรื่องค่าจ้างวงหมอลำเสียงวิหค เฮ็ดแบบนี้เจ้าภาพอาจจะบ่กล้าจ้าง ก็คิดว่าเสียงวิหคราคาแพงซั้นตั่ว กราบทักทายสบายดี เอฟซีทุกๆ ท่าน เอฟซีทุกๆ คน มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้เป็นเรื่องราวข้อมูลข่าวสารเกี่ยวกับวงเสียงวิหคโดยตรง ท่านผู้ชม ก่อนจะไปลงลึกเรื่องนั้น เฮาทักทายสบายดี เอฟซีของเจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งไทยและก็ฝั่งลาว มาพบมาพ้อกันช่วงสายๆ บ่ายๆ อากาศก็ฮ้อนตามปกติ ก็คือช่วงฤดูฮ้อนนั่นแหละ ท่านผู้ชม พวกเฮาปราศจากบ่ได้ ปฏิเสธบ่ได้ เฮาต้องอยู่กับมันให้ได้ ฮ้อนหลายก็แล่นลงท่งลงท่า อาบน้ำอาบใน หาปูหาปลา เฮ็ดแบบนี้มันพอที่จะคลายเครียดไปแหน่จักหน่อยหนึ่ง วงเสียงวิหคมื้อวานนี้ก็ได้พักผ่อนเป็นเวลามื้อหนึ่งแล้ว ก็หวังว่ามื้อนี้จะมีงาน และมื้อนี้เขามีการแสดงแสดงอยู่ไสน้อ ท่านผู้ชมเนาะ และเป็นหยังย่านุหรือว่าบอสนุของน้องอ๊ะอายจึงออกมาเป็นเดือดเป็นฮ้อน ต่อกับเพจดังเพจหนึ่งที่เอาข้อมูลข่าวสารเกี่ยวกับค่าจ้างของเสียงวิหคเนาะ เพิ่นโพสต์ว่าจั่งใด เป็นหยังย่านุจึงตอบโต้แบบนี้ คันกรณีว่าจะเอาเรื่องค่าจ้างของวงหมอลำกับคนเปิดเผยมันเบิดทุกวง มันจะเป็นการดี มันจะบ่เป็นการหักหลังซังเบียง เฮ็ดแนวนี้เอามาโพสต์แต่วงสองวงเนาะ ถ้าคิดอีกในแง่หนึ่งก็สิว่าเจ้าโจมตีวงเขาเนาะ วงอื่นอาจจะแพงกว่านี้ก็เป็นไปได้เนาะ แล้วข้อมูลบอสนุก็ว่ามันบ่ถูกต้องเนาะ บางงานก็ถูกกว่านั้น มันแล้วแต่งานแหม แต่ว่าเจ้าตั้งให้เสียงวิหคคือมาตั้งสูงแท้ 350,000 หา 380,000 โอ้ มันสูงกว่าสาวน้อยเพชรบ้านแพงพุ้นวะ อันนี้ราคานี่ข้อยคิดว่าราคาอิงตามจำนวนระยะทาง แต่ถ้ามันอยู่ใกล้อยู่มอ มันต้องถูกกว่านี้ แล้วเจ้าเอามาเปรียบเทียบใส่กับอีกวงหนึ่งคณะอีสานนครศิลป์ เจ้าบอกว่า 340,000 หา 350,000 นั่นหมายความว่าเสียงวิหคแพงกว่าอีสานนครศิลป์ แพงกว่าสาวน้อยเพชรบ้านแพงแม่นบ่ เห็นโพสต์หมอลำพันธุ์แท้ออกมาเคลื่อนไหวแนวนี้เนาะ อันนี้มันเป็นเรื่องจริงความจริงเด้อ บ่ได้กล่าวหาเด้อ อันนี้เป็นหมอลำ ชื่อว่าเพจหมอลำตัวนี้เป็นผู้เฮ็ด แล้วบอสนุลาวก็แคปมาเอามาลงของลาวนี่ เขาโพสต์ว่านะ ลาวก็เว้าไปแล้วว่าข้อมูลอาจบ่ถูกต้อง แจ้งแก้ไขได้เลยครับ ว่าซั่น รวมราคาหมอลำเรื่องต่อกลอน ฤดูกาล 2568 หา 2569 หมายเหตุราคาขึ้นอยู่กับพื้นที่การแสดง ระยะทาง เทศกาลและอื่นๆ รบกวนโทรสอบถาม เพื่อความแน่ใจกับวงก่อนนะครับ แอดมินลงพอคร่าวๆ อันนี้ลาวก็ออกโตแล้วเนาะ วงหมอลำเสียงวิหค นกพงศกร เบอร์โทร ตึกๆ ราคาเริ่มต้น 350,000 หา 380,000 อีสานนครศิลป์คือราคาเริ่มต้นแม่น 340,000 หา 350,000 อันนี้ราคาเริ่มต้นเด้ แต่ว่าเป็นหยังบอสนุจึงออกมาขัดแย้ง ข้อยเชื่อว่าราคาของเสียงวิหคราคาเริ่มต้นบ่แม่น 350,000 แน่นอน อาจจะ 310,000 320,000 330,000 อาจจะหลุดกว่านี้ คันบ่ซั้น บอสนุพงศกร บอสนุพงศกร บอสนุเพิ่นคงจะบ่ออกมา หลังจากเห็นโพสต์แบบนี้ บอสนุลาวก็ออกมาเคลื่อนไหวทันทีเลย บางทีการเอาราคาค่าจ้างมาเปิดเผย โดยที่บ่มีมูลความจริง ข้อเท็จจริง มันทำให้เจ้าภาพรู้สึกกลัวการจ้างเราไปเลย ก็มีนะครับ อันนี้ข้อยเห็นด้วย อันนี้เจบ่าวลาวเห็นด้วยกับบอสนุ เรื่องอื่นมีเยอะแยะ ทำไม คือบ่ดึงเอาศิลปินเข้าไปโปรโมทสิครับ ให้วงต่างๆ มีชื่อเสียงแบบนี้ คนก็ต้องเข้าใจผิดสิครับ ว่าเสียงวิหคราคานี้แบบตายตัว แพง ว่าซั่นเด้ บ่จ้างดอกสู แบบนี้ตี้ เซาเล่นแนวนี้ซะ เรื่องดีๆ มีเยอะแยะ นั่นหมายความว่าราคาของเสียงวิหคมันบ่ได้อยู่ 350,000 หา 380,000 ตายตัว นั่นแสดงว่าราคาเสียงวิหคอาจจะหลุดกว่า 350,000 ก็มี แล้วแต่งาน แล้วแต่สถานที่ อันนี้คือข้อโต้แย้งของทีมงานผู้บริหารระดับสูงของเสียงวิหค ข้อยเป็นเพียงผู้หนึ่งที่เอาข่าวๆ เอาข้อมูลจากบอสนุแล้วมาอ่าน สำหรับเพจนั้นจะฮู้จะเห็นหรือจั่งใดก็บ่ฮู้ แต่ก็ต้องให้ความเป็นธรรมทั้งสองฝ่าย ทั้งเพจเขาก็ออกโตแล้วว่า อาจจะขึ้นตามระยะทาง ราคานี่ก็สามารถแก้ไขได้ ลาวก็บ่แน่ใจ ลาวเอาลงคร่าวๆ แต่ลาวสัมผัสว่าไปตั้งสูงเกินไปคือ 350,000 ลาวอาจจะตั้งต่ำไว้บ่ จัก 300,000 หา 380,000 ว่าแบบนี้ ทางวงเขาคงอาจจะบ่ตำหนิติเตือน แต่เพิ่นก็ว่าเรื่องอื่นมีตั้งเยอะตั้งแยะ เป็นหยังคือบ่ยกประเด็นหมอลำผู้นี้ นางเอกผู้นั้นยกขึ้นมาเนาะ โปรโมทกัน ลักษณะคือพวกเฮาทำข่าวอยู่หั้นนะ อันนี้คือบอสนุลาวต้องการแบบนั้น เฮ็ดแบบนี้ มันก็คิดคือกันได๋ ท่านผู้ชม มันก็คิดได๋ แต่ว่าคันว่าคิดอีกอย่างหนึ่ง คันคิดคือเพจนี้มันก็ฮักดีไปอย่างหนึ่ง ถ้าเปรียบเทียบใส่เจบ่าวลาวได๋ เจบ่าวลาวเคยจะไปซื้อเสื้อผ้า ถ้าย่างไปฮ้านใดที่เขาติดราคาคือเจบ่าวลาวเข้า เพราะมันมั่นใจเงินในกระเป๋าของเฮาแล้วว่า ราคานั้นราคานั้น มีเสื้อผ้าราคานี้ราคานี้ ราคาที่เฮาต้องการ เฮาจึงกล้าเข้าไปซื้อ เพราะเฮาฮู้กำลังทรัพย์ของเฮาแล้ว แต่ถ้าตรงกันข้าม ร้านใดที่เป็นร้านตู้แก้ว ร้านหรูร้านหราแล้วบ่ติดราคา คือเจบ่าวลาวบ่กล้าเข้าไปเด็ดขาด คันเข้าไปแล้ว คันเฮาไปถามเขา คันราคาเกินที่เฮาจะรับได้ คันเฮาบ่เอา เฮาก็เสียหน้าเสียตาแก่เจ้าของร้านเขาแม่นบ่ล่ะ เพราะฉะนั้นตัดสินใจคือบ่เข้าไปถามดีกว่า แน่ มันก็หากมีผลดีอยู่คือกันได๋ การขึ้นมาโพสต์ลักษณะแบบนี้มันก็ดี เจ้าภาพเจ้าการเจ้างานสิได้ฮู้ โอ้ ราคานี้ กระเป๋าเฮามี เฮาพอรับได้ เอามาเลย เห็นบ่ล่ะ คันบางคนคันบ่ฮู้ราคานี้เทื่อ ก็บ่ฮู้ว่าเสียงวิหคในมีราคาระดับนี้ระดับนี้ เขาก็อาจจะ โอ้ จะสู้ไปถาม เขาเล่นดีขนาดนั้น มีคนดังคือน้องอายอยู่ขนาดนั้น มันต้องแพงแหละ บ่ถ้าถาม มันจะเป็นแบบแนวนี้ได๋ มันดีแล้วก็มีบ่ดี สลับสับปนกันไปเนาะท่านผู้ชมเนาะ เอาแต่แล้วแต่ FC แฟนคลับ จะอยู่ข้างผู้ใด จะฟังผู้ใดก็แล้วกัน อันนี้ก็คือการเคลื่อนไหวคร่าวๆ ของบอสนุ หรือว่าย่านุของน้องอาอาย ก็ลักษณะคือตำหนิติเตือนไปนำเพจนี้ การที่มาเปิดราคาแบบนี้ มันอาจจะเฮ็ดให้เกิดผลเสียหายต่อเสียงวิหคหรือบ่ ย้านเจ้าภาพเจ้าการเจ้างานเห็นราคาแล้ว คิดว่าราคาของเสียงวิหคอยู่แบบนี้ตายโต เนาะ สิ่งที่ลาวอยากสื่อก็คือว่ามันบ่แม่นราคาเริ่มต้น 350,000 นี้ 350,000 บ่แม่น 15,000 350,000 นี่ มันต้องต่ำกว่านั้น เพราะมันบ่ได้ตายตัว อิงตามระยะทาง ว่าซั่นเด้ เอาทุกคน ถึงแนวใดก็อย่า คลิปนี้ก็เอานำเสนอเพียงแต่ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณากันแล้วกัน ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดต่อเหตุการณ์นี้ ต่อข้อมูลแบบนี้ ก็สามารถส่งข่าวมาหาเจบ่าวลาวได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่า สบายดี